ข่าวด่วนข่าวดี FC ฮักแพง เตรียมปะทะกับค่ายโตเกียวมิวสิก วันปิดฤดูกาลนี้ กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสาร เกี่ยวกับแวดวงการหมอลำ เรื่องการปิดฤดูกาล ช่วงนี้ทุกๆวงกำลังวางแผนกันที่จะปิดฤดูกาล และวงของน้องฮักแพงสังกัดอยู่ วงสาวน้อยลำเพลินโชว์ก็เช่นเดียวกัน ขีดหมายที่จะปิดฤดูกาลนั่นก็คือท้ายเดือน 5 หรือว่าท้ายเดือนพฤษภานี้ มีข่าวออกมาอย่างบ่เป็นทางการ ท่านผู้ชม เห็นผู้ใช้เฟซบุ๊กท่านหนึ่งได้ออกมาเคลื่อนไหว บอกว่าวันปิดฤดูกาลแห่งสาวน้อยลำเพลินโชว์ท้ายเดือนนี้ มีแขกฮับเชิญจากค่ายโตเกียวมิวสิกเต็มวง นำโดยบอสบิ๊ก และนิวเจนมาแฮงหลายๆคน เป็นที่น่าตื่นเต้น ที่งานนี้ลูกสาวฮักแพงจะได้พบกับนิวเจนรุ่นใหม่มาแฮง ซึ่งเป็นรุ่นราวคราวเดียวกัน อยากให้ถึงวันนั้นไวๆ ว่าซั้นเด้ โอ้โห พร้อมกับนี่ เอารูปแล้วนี่ออกมา มันจริงบ่ท่านผู้ชม ถ้ามันจริง มันจะเป็นโอกาส มันจะเปิดโอกาสให้ฮักแพง แม่นอยู่ว่าฮักแพงก็มีชื่อเสียงหน้าตาสะสวย การฟ้อนการรำ การแสดงอยู่เทิงเวทีก็บ่เป็นสองรองไผ แต่อย่าลืมว่ากลุ่มของค่ายโตเกียวมิวสิก เป็นคนรุ่นใหม่และก็ไฟแฮงอีกกลุ่มหนึ่ง ถึงว่าเขาจะบ่มีเวทีเป็นของตนเองเป็นหลักเป็นแหล่ง แต่ว่าค่ายโตเกียวมิวสิก การนำพาของบอสบิ๊กบ่ธรรมดา ไลฟ์สดแต่ละคลิป ไลฟ์สดแต่ละครั้ง คอนเสิร์ตไลฟ์สด ทุกคนมีมาลัยเต็มคอ ทุกคนบ่พลาดแม้แต่คนเดียว บอสบิ๊กย้ายออกจากวงเก่าวงเดิม แยกทางจากวงเก่าวงเดิมปีเดียว มีเงินมีคำซื้อรถ ซื้อราง ซื้อดิน ซื้อดอน ปลุกสำนักงานหลังใหญ่มโหฬาร เพียงแต่ปีเดียวเท่านั้น นั่นหมายความว่าจั่งใด นั่นหมายคือว่าความโด่ง ความดัง ความมีกระแสของบอสบิ๊กบ่ธรรมดา ถ้าน้องฮักแพงได้มาเจอกับกลุ่มของบอสบิ๊กเมื่อใด เมื่อนั้นระเบิดระเบ้อ มันจะเป็นการส่งเสริมให้น้องฮักแพงได้เข้าติดกับกลุ่มที่เป็นกลุ่มโซเชียลที่กำลังมาแฮง น้องฮักแพงก็จะไปเกาะกระแสเขา เขาก็จะมาเกาะกระแสของ FC แฟนคลับของน้องฮักแพง ต่างฝ่ายต่างเกาะกัน แล้วมันจะเฮ็ดให้ต่างฝ่ายต่างจะมีความดังเพิ่มขึ้น มี FC แฟนคลับเพิ่มขึ้น FC ของโตเกียวมิวสิกก็มาเห็นน้องฮักแพง โอ้ คือเป็นตาน่าฮักแท้ น้องฮักแพงก็จะเข้ามาติดตาม FC ของฮักแพงก็จะไปเลาะติดตามของบรรดากลุ่มศิลปินจากค่ายโตเกียวมิวสิก มีมากหน้าหลายตา ทั้งน้องซีแกรม ทั้งผู้ใดอันนี้นะ ยูริ ทั้งลีโอ โอ้โห สิมาบวกผสมโฮมกัน มันกลายให้เป็นความม่วนความมัน บัดนี้ยกโป้ให้เลย ก็คิดว่าตัวนี้มันน่าจะเป็นความจริง ถ้าบ่เป็นความจริง FC แฟนคลับของน้องฮักแพงคงจะบ่ออกมาโพสต์แบบนี้ วันที่ 31 พฤษภา พบกันแน่นอน แต่บ่ฮู้ว่าหม่องใดที่เขาเจ้าจะเอาเฮ็ดมื้อปิดวงปิดฤดูกาลของสาวน้อยลำเพลินโชว์ อันนี้บ่ฮู้ เดี๋ยวรอท่าติดตามเบิ่งท่านผู้ชมเนาะ แล้วจะรายงานให้เบิ่งอีกเทื่อหนึ่ง ก็คิดว่า FC แฟนคลับของน้องฮักแพงก็คงจะพากันดีอกดีใจไว้ท่าแล้วแหละ ไผจะบ่ดีอกดีใจเนาะ จะได้พบกับ จะได้ปะทะกับยูริ จะได้ปะทะกับซีแกรม จะได้ปะทะกับลีโอ เป็นคนที่มากความสามารถ ช่วงนั้นฮักแพงก็ถือว่าดังตอนเข้ามาใหม่ๆ ได๋ แต่ก็ยังบ่ดังเท่าซีแกรมได๋ ต้องยอมรับตอนนั้นน่ะ ตอนต้นๆ ที่น้องฮักแพงกำลังเข้ามานี่ ซีแกรมนี่ถือว่าโด่งดัง และซีแกรมก็เป็นผู้หนึ่งที่มีเพลงเป็นของตนเอง ที่มีเพลงเป็นของตนเอง ได้มีอัลบั้มเป็นของตนเอง แล้วยูริก็คือว่ามีเพลงเป็นของตนเองหมด เพราะฉะนั้นโอกาสดี ที่จะได้จับคู่กัน อาจจะกลายเป็นคู่จิ้นแห่งปีก็ว่าได้ท่านผู้ชมเนาะ โอ้โห FC ฮักแพงนี่บ่ธรรมดาเด้อ ไปสรรหามาเล่า ไปซอกหาข้อมูลข่าวสาร จนได้ข่าวเด็ดๆ ปีกายนี่ถ้าจำบ่ผิดคือกลุ่มของโตเกียวมิวสิกไปผสมโรงกับอุ๋งอิ๋ง ไปผสมโรงกับเอื้อยของน้องฮักแพงแหละ คือเอื้อยอุ๋งอิ๋ง อยู่ทางสาวน้อยหนึ่ง ก็ซัดกันม่วนมัน โอ้โห ตอนนั้นก็บ่ธรรมดา มาบัดนี้ มาปีนี้ มาผสมโรงกันกับอันน่ะวงสาวน้อยลำเพลินโชว์ หรือว่าวงสาวน้อยสอง แล้วเขาก็จับตา จับน้องฮักแพงเข้าไปปะทะกับซีแกม ยูริ แล้วก็ลีโอ โอ้ย มันต้องม่วน ต้องสนุกสนานแน่นอนท่านผู้ชมเนาะ แล้วหลังจากที่ FC แฟนคลับของน้องฮักแพงเด้ พวกเจ้าเห็นคลิปนี้ เห็นข่าวข่าวนี้ แล้วพวกเจ้ามีความคิดความเห็นแนวใดเนาะ มีความคิดความเห็นแนวใดก็ฝากฝังให้ทุกคนส่งข่าวส่งข่าวมาหากันในใต้คอมเมนต์เนี่ยท่านผู้ชมเนาะ ส่งข่าวส่งข่าวมาใต้คอมเมนต์ มาโอ้มาลมกัน ว่าพวกเจ้าเห็นดีเห็นพร้อมบ่ว่าให้น้องฮักแพงไปปะทะกัน ถึงว่าเฮาจะเห็นดีบ่เห็นดี เฮาก็บ่มีสิทธิ์ที่จะไปวิพากษ์วิจารณ์อีหยังมากมาย เพราะว่าทั้งหัวหน้าวง ทั้งทีมงานผู้บริหารเขาจัดสรรปันส่วนให้เรียบร้อยแล้ว ก็มีแต่ว่าเฮาในฐานะที่เป็น FC แฟนคลับของน้องฮักแพงก็ช่วยกันผลักดันให้น้องฮักแพงซ้อมเพลงตนเองไว้ให้ดี ซ้อมลีลาการเต้นการดีดเนาะ เตรียมชุดงามๆ เพื่อจะต้อนรับแขกของวงของตนเอง เฮ็ดแนวใดจะบ่ให้วงตนเองเสียหน้าเสียตา ถือว่าตนเองก็เป็นหนึ่งแหละ ในผู้หนึ่งที่เป็นตัวแทนของวงที่จะไปปะทะเขา แล้วเฮ็ดจั่งใดจะบ่ให้ FC แฟนคลับ จะบ่ให้ท่านผู้ชมนั่งอยู่ทางหน้าเวทีบอกว่า โอ้ย โตเกียวมิวสิกคักกว่าวงสาวน้อยลำเพลินโชว์หลายเท่า บ่ให้มีหางเสียงเว้าแนวนี้ เฮาต้องสู้ในมุมมองที่ของเฮา ต้องเอาความสามารถไปปะทะให้มันสมศักดิ์ศรีที่เป็นคนดังแห่งยุค คันว่าสิเว้าก็เป็นนิวเจนแห่งยุคเนาะ สมัยก่อนคันว่าเพจข่าวลูกทุ่งต่างๆ เอาไปออกข่าว คันมีฮักแพงก็ต้องมียูริ ก็ต้องมีซีแกรม ก็ต้องมีลีโอ มันเป็นคนที่มีชื่อเสียงอยู่หลายวงหลายนั้นมาผสมโฮงกันมา สูสีกันมาแล้ว มามื้อนี้จะมีโอกาสได้มาปะทะกัน เฮ็ดให้มันสุดความสามารถเด้อน้องฮักแพง FC แฟนคลับของเจ้ารอท่าติดตามและซุกยู้ผลักดันเจ้าให้ดังขึ้นไปอีกตื่ม คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากฝัง FC ของน้องฮักแพง FC ของเจบ่าวลาว เห็นคลิปนี้เห็นข่าวนี้ ขอความกรุณาเข้ามากดไลค์กดแชร์ไปหลายๆ เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวและก็น้องฮักแพง เตรียมตัวเตรียมใจที่จะไปปะทะกับเขา ให้มันสมศักดิ์ศรี ใผมีคำตำหนิที่ส่งคำคิดคำเห็นส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี